ดอกแคนาเด้อพี่น้องเด้อ จ้ะ ขมกะแหลมกะแหลม โอ้ ลวกมาใส่ตะนาเลยนี่ ดอกนี่ นี่ดอกนี่ ลวกเมื่อกี้นี่ ดอกแคสักกำไหมคะ มะม่วงที่โดนเด็ดพรุ่งนี้แหละ เอ้ย มื้ออื่นลูก วันกลับวันที่ 16 เนาะ พี่น้อง วันนี้ย่าดาวจะพามาชม ให้พี่สาวแต่เป็นน้องใภ้ มาทำแจ่วกากหมู ทำน้ำพริกอะไรยายไม่เอา พริกอะไรเนี่ย น้ำพริก พูดเดียวกันเนาะ น้ำพริก พริกกากหมู เออ นั่นแหละจ้ะ อีก ยังอีก ย่าดาวไปซื้อกับหลานสาวเมื่อวานนี่ นี่วันนี้จิพา หลักๆ จิพามาดูอะไรวันนี้ มาดูนี่จ้ะ ดอกแคนา บ้านย่าดาวเอง ดอกแคนา โอ้ย พี่น้องเอ้ย ย่าดาวอยู่นานไม่ได้เด้อจ้ะ ได้กินอาหาร แค่นี้ก่อนจ้ะ มาจ้ะ เก็บดอกแคนาที่นี่ เก็บดอกแคนาที่บ้านย่าดาวเอง พี่น้อง ดอกแคนาเด้อจ้ะเด้อ นั่งเก็บก็ลำบากเลยเด้อ โอ้ย ให้พี่สาวเลือกเองเถอะ นี่ปีแรกได้กินดอกจ้ะ เพราะย่าดาวก็เพิ่งมาบ้านเนาะ นี่ พี่สาวทำให้กินจ้ะ ไม่มีพ่อไม่มีแม่ แล้วก็อยู่มาก็จะเจอแต่พี่สาวนี่ โอ้ย รอบนี้วันก่อนไม่มีใครเก็บนี่นะ เมื่อวานนี่ มันเหี่ยวไว้กินเนาะ ได้กินหลายรอบแล้วจ้ะ ย่าดาว พี่สาวลวกให้กิน อร่อยๆ นี่ดอกเถาปุดไม่เอานี่ ไม่เอา โอ้ย กินอันมา แพ้ซะเด้อ คนเป็นภูมิแพ้ก็อยากกินอาหารนั่นแหละเนาะ นี่จ้ะ ให้ดูไปนี่ ลงไปนู่นจ้ะ นี่ประมาณนี้แหละ ดอกแคนาเด้อพี่น้องเด้อ จ้ะ ขมกะแหลมกะแหลม โอ้ ลวกมาใส่ตะนาเลยนี่ ดอกนี่ นี่ดอกนี่ ลวกเมื่อกี้นี่ เปาะลง มันหอมพี่น้อง หอมจ้ะ หอม ดอกหอมดี เต็มมือแหละ ไม่เต็มมือเลย งามนะพี่น้องเนาะ โอ้ย มดก็มี โอ้ หลายเด้ ต้นน้อยๆ พอ 3 ปียังรู้ดิ ได้กินดอกเนาะ อุ้ย เดี๋ยว มันไม่ได้ โอ้ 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 เปิดเอวสินี่ พี่น้อง งามขึ้นจ้ะ ดอกแคสักกำไหมคะ มะม่วงที่โดนเด็ดพรุ่งนี้แหละ เอ้ย มื้ออื่นลูก วันกลับวันที่ 16 เนาะ จ้ะ มะม่วงใต้ต้น นี่แหละ จะไปฝากเพื่อน เพื่อนอยากกินมะม่วงเปรี้ยว ฝากเพื่อนที่นอร์เวย์จ้า ม่วง ม่วงหลงหรือกันจ้ะ ไม่ใช่นามันเขาดอกอันนี้ ไปทางโน้นหมดนี่จ้ะ ตัวมันจะแก่โพดไหมท่านละเพื่อน ชอบกินม่วงดิบ ม่วงเปรี้ยว นี่นะจ้ะ ดอกแค มะนาว ไปซื้อเอามะกรูดนี่ลูกใบไม่ใหญ่ ที่ได้ไปเก็บของน้าชายเนี่ย น้าชายเสียแล้ว ผักโสมกันลวงด้วย เอกใบกรูดหมด นี่ให้เก็บผักอันนี้ไปจักกำได้พี่น้อง ผักเอ๋ ชอบกินอันนี้ แล้วน้องสาวกับน้องเขยว่าจะไปหาผักกระถินแก่ให้ อีรูดเอาผักอันนี้ไปจิ้มปลาร้าบอง นี่จ้ะ พี่น้อง เดี๋ยวจะเก็บเท่าไหร่ นี่จ้ะ ดกคันอยู่ โอเคเนาะจ้ะ โอเคล่ะพี่น้อง คลิปนี้ก็จะไว้แค่นี้เด้อจ้ะ เจอกันใหม่คลิปหน้าเนาะจ้ะ ก็กดติดตามไว้ด้วยจ้ะ ว่าย่าดาวที่ทำคลิปอะไรพี่น้องดู นี่ก็ใบยอ แต่ว่าฝนไม่ตกใส่มันก็แก่นๆหมด นี่แหละจ้ะ สวัสดีจ้า เจอกันใหม่คลิปหน้าจ้ะ สวัสดีจ้ะ